สวัสดีจ้ะพี่น้อง มาเด้อ กินตำกุ้งสดมื้อนี้ เพีย อ้างก่อน ตำกุ้งสด ตำบักหุ่งกุ้งสดใส่หน่อไม้ ขาดเธอไม่ได้จริงๆ ตำบักหุ่ง ผู้ชายก็เปรียบเสมือนตำบักหุ่งแหละจ้ะพี่น้อง แฮ่งตำแฮ่งแซ่บ แฮ่งตำแฮ่งเผ็ด แฮ่งซูดซาด มันเผ็ด ผู้ใดบ่ทันมีแฟนก็บ่ต้องไปเอามันดอกแฟน กินตำบักหุ่งแทนเอา รสชาติเดียวกัน เผ็ดแซ่บมัน น้ำตาไหลพร้อม เว้าเล่นเด้อจ้า หาเอาโลด ฟ้าวหาเอาโลด สมัยนี้ผู้ชายแฮ่งน้อยอยู่ สะตอพัดถิ่นจ้ะ สมัยนี้ผู้ชายเขาไปอยู่พุ้น ลำโพงสายหมอลำพุ้น เรียบร้อย เดี๋ยวจะว่าบ่เตือน นี่ฟ้าหาวอ่ะ นี่ฟ้าหาว คำสัดส่วนแล้วก็ กุ้งมีห้าหกตัวนะพี่น้อง มันเหลือส่ำนี้ พี่น้องถามมาหลาย เป็นคือสวยขึ้น คือหน้าใสขึ้น ใส่ครีมอีหยัง ใส่ครีมยี่ห้อฟิลเตอร์จ้ะ กำลังฮิตในโลกโซเชียล ใส่เกือบทุกคนเลยจ้ะ ฟิลเตอร์ละ ขอโทษจ้ะ เล่อ ใครอยู่บ่ตด บ่ตดคือสาวพร ตดคือสาวพรสิดังคือเราอยู่เด้ ก็เฮ็ดให้เฮาใส่แล้วก็ใส่โลดพี่น้อง ฟิลเตอร์ ของฟรีดอก คันบ่ใส่ก็ย้านพี่น้องกินข้าวบ่ลงนะ ย้านเบิ่งคลิปบ่ลง ข้อยก็มานั่งคิดอยู่พี่น้อง ปานใดก็สิเปิดสินายตำบักหุ่งจักเทื่อซั่น ก็บ่เปิดบ่นายจักเทื่อ กินยามใดก็แซ่บ กินได้ทุกมื้อ กินทุกมื้อก็บ่ได้ กินอาทิตย์หนึ่งก็กินดูอยู่ กินทุกมื้อบ่ได้ เพราะว่าบักหุ่งมันแพง ขอประทานอภัยเพคะ มไม่หมดปาก ไม่มิดปาก แม่นางหัวลี่ขอคารวะจ้ะ มาแล้วจ้ะ แซ่บหลายนัวหลาย กินยามใดก็แซ่บ แซ่บตายห่ามันโพด ขอบคุณทุกเป็นตัวไลค์ซับสไครบ์ค่ะ คลิปนี้ไว้แค่นี้ พบกันคลิปหน้า สวัสดีจ้า บ๊ายบาย Love you all.